আসসালামু আলাইকুম। প্রিয় ভিউয়ার্স, যে যেখান থেকে আমারে দেখরা, আপনাদের সবাইকে অসংখ্য ধন্যবাদ। প্রিয় ভিউয়ার্স, আজকে অনেক স্পেশাল একটা ভিডিও। ভিউয়ার্স, এই মুহূর্তে আমি আছি নয়াবন্দ school and college. Viewers, এই মুহূর্তে আমি আপনারে দেখাইমু যে নয়াবন্দ যে দ্বিমুখী যে school and college আছে, কেন পাশে স্কুলও আছে, পাশাপাশি কলেজও আছে, সেই সম্পর্কে একটা ভিডিও আমি আজকে আপনারে দেখাইমু। আশা করি আপনারা সবাই আমার লগে থাকবা এবং সম্পূর্ণ ভিডিও জুড়ে আপনারা দেখিয়া তারপরে কমেন্ট করবা। যদি আপনারা এখানো কেউ অইয়া থাকইন, এই কলেজ বা স্কুলো যা কেউ যদি পড়িয়া থাকইন, পড়ালেখা করিয়া থাকইন দেশের বিভিন্ন জায়গায়, আমি জানি যে প্রত্যেকটা স্কুলো এমন কলেজো অনেক ছাত্র স্টুডেন্ট আছইন যে দেশের বিভিন্ন জায়গায় তারা বর্তমানে অধ্যয়নরত আছইন বা তারা আপনার বিভিন্ন দেশো গেছইন, কান্ট্রিত গেছইন, বিভিন্ন দেশো গিয়া তারা নেতৃত্ব দিরা বা বাংলাদেশের রাজনীতিত অনেক ভূমিকা রাখরা। আমি জানি, আমি এটা মানি যে বাংলাদেশের প্রত্যেকটা স্কুল কলেজ থাকি অনেকে আছইন, কারণ আমাদের যে প্রধানমন্ত্রী তিনিও কোনো এক স্কুলের কোনো এক কলেজ থাকি পড়ালেখা করছইন বা সাবেক যে প্রধানমন্ত্রী বা আমরা যে যারা আছইন রাজনীতি বড় বড় পোস্টে, সকলেও আমরা জানি যে স্কুল কলেজ থাকি পড়ালেখা কইরা আজকে দেশের বিভিন্ন পর্যায়ে আছইন। সেই হিসাবে যদি এখানো কেউ অইয়া থাকইন, আপনারা পড়ালেখা করিয়া থাকইন, তাহলে অবশ্যই আপনারা কমেন্ট করি আপনার মতামত জানাইবা। তো আমি বের বেরি করতাম না এই মুহূর্তে, আমি সরাসরি স্কুল কলেজো তো দেখাইলিমু, আপনারা লগে থাকউক্কা আর এনজয় করউক্কা। ভিউয়ার্স, এই মুহূর্তে আমি ঢুকলাম। ঢুকে আমি প্রথমে আমি আপনারে দেখাইলিমু, আগে দুইও সাইড দেখাইলাই, তারপর দেখাইমু কোনটা স্কুল আর কোনটা কলেজ। সরি। Viewers, এখন আমি আপনারে পরিচয় করাই দেই কোনটা স্কুল এন্ড কোনটা কলেজ। আমি এখন যেনো আছি, দুই দেখরা আপনার দেখা যায় দুই সাইডে দুইটা বিল্ডিং। তার মানে অইলো গিয়া এক সাইডে অইলো গিয়া আপনার কলেজ আর একটা স্কুল। তো স্কুল কোন সাইডে আমি আপনারে দেখাই, আমার হাতর বাম সাইডে একটা অইলো গিয়া স্কুল, আপনারা দেখরা। এটা অইলো গিয়া স্কুল। আসসালামু আলাইকুম। আর তো ডাইন সাইডে যেটা দেখরা, এটা অইলো, এখন যেটা দেখরা, এটা অইলো গিয়া আপনার কলেজ। তো আমরা একটা সাইনবোর্ড একটা আছে, আমি দেখাই আপনারে। জনাব এম মান্নান সাহেব উদ্বোধন করছইন মেবি। So viewers, প্রথমে আমরা স্কুলো উঠি, স্কুল দেখি, স্কুলর বাইরঘর দেখমু, সবগুলা দেখমু, সব লগে থাকউক্কা, দেখউক্কা। ওয়াইন, ভালা আছো? রাকিব, ও ভাই, দেখে। রাকিব, মুঙ্গি দেখা। মুঙ্গি না। খালি প্লাস প্লাস তো, আমার। আচ্ছা, তালা খুলো, এটা কাম আছে, বুঝছি, আইবো এখন। মোটর খুলো। তো ভিউয়ার্স, আপনারা দেখলা যে স্কুল দেখাইলাম, এখন আমি আপনারা দেখাইমু যে তার যে কলেজ, কলেজের প্রথমে দেখলা, কলেজের সামনে দেখলা যে আপনারা শহীদ মিনার, দেখলা। আমরা শহীদ মিনার। তো আমরা একে একে, যেহেতু আমার তারা কইছে যে তারা কইরা যে তারা যাইতা কি, তো আমি এখন যদি দেখাইলে আপনার স্পিডে আটি আটি। ওই লিগা টিউবওয়েল, পানি খাওয়া টিউবওয়েল। আসলে তারা লাগাইলিতা কইরা লাগিলাম, তোমার ভিডিও করতে পারলাম না। এক নজরে আমি আপনারে দেখাইলাই সম্পূর্ণ। শেষ, শেষ। So viewers, finally আমি আপনারে দেখাইলাম যে নয়াবন্দর school and college. So যারা যারা দেখছইন বা যারা যারা পড়ালেখা করছইন, আপনারা সকলে কমেন্ট করি জানাইলিবা। আর ভিডিও লম্বা করতাম পারছি না বা দেখাইতাম পারছি না, আমার সময় তারা যে কোনো স্যার মনে হয় মেবি, তাইন যাওয়ার কথা কইরা আমারে, তাইন লাগাই দিতা কি, সেই হিসাবে ভিডিও এখনো শেষ। ভালা থাকবা, পরবর্তী ভিডিও দেখার অপেক্ষায় থাকবা। আসসালামু আলাইকুম।